สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ มาสายแหน่จักหน่อยเนาะค่ะพี่น้อง ขอโทษขออภัย สายแหน่ แต่ก็จะก่อนเที่ยงอยู่ดอกเนาะ ประวัติของเลขล็อกจิกค่ะ วันที่ 28 เป็นมื้อคืนนี้ เลขล็อกจิกลาวพัฒนาออก 947 ค่ะ สองตัว 09 สองตัว 09 ล่าง ของเพิ่นเข้าไปแต่วิ่งเนาะค่ะ วิ่งของเลขล็อกจิกนี่ สายวิ่งสายรูดเป็นจังใดน้อพี่น้อง ตัวเดียวเน้นๆ แข็งๆ เม็ดเดียวเนาะ เลขล็อกจิกให้หลุดยากเด้อค่ะ สองงวดนะ มี 27 หลุด แต่ก็มาอยู่เนาะพี่น้อง เลขล็อกจิก เอามาตามต่อค่ะ เป็นกำลังแรงใจให้สาวน้อยหน้ามนคนขยันค่ะ เลขล็อกจิก มาตามกันต่อมื้อแลงค่ะ วันที่ 29 ล็อกจิกให้มาแล้วค่ะ สาวน้อยหน้ามนคนน่ารัก วิ่งรูดเพิ่นให้มาสองตัวเดียวเด้อค่ะ สองตัวสี่หาง 23 29 26 20 เบิ้ลค่ะ 22 สามตัวสองหางค่ะ 220 229 เน้นกะมีตัวเดียวเม็ดเดียวเนาะค่ะ สองเพิ่น วิ่งรูด 29 กับ 20 ค่ะ เพิ่นเน้นให้สองตัวสองหาง สองหางสามตัวค่ะ 220 229 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับสาวน้อยหน้ามนคนน่าฮัก เลขล็อกจิกเนาะค่ะ กราบขอโทษขออภัย ถ้าหลุดไปสองตัวเนาะ มื้อแลงตามใหม่ไปต่อ แก้มือใหม่ไวๆ ค่ะ กราบขอบบุญขอบคุณเลขล็อกจิกที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้จะมีอยู่เจ็ดเซียนดังเด้อค่ะพี่น้อง จะมีเลขล็อกจิก ภูผาพาปัง แต้วน้อย บ่าวไทบ้าน ดาดาพารวย เซียนหนุ่ม เซียนซุ่ม เจ็ดเซียนดังค่ะ เอ่ยชื่อไปแล้ว ชอบของผู้ใดตามของผู้ใดอยู่ก็เตรียมแคปหน้าจอ เตรียมมาเบิ่ง พิจารณาไปนำกันพร้อมกับเจ๊ตาเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมค่ะ ในการรับชมเป็นอย่างสูงเนาะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุด หลุดไปก็กราบขอโทษขออภัยเนาะค่ะ แคปหน้าจอแล้วยังน้อ ไผตามของเลขล็อกจิก แคปแล้วก็ไปต่อเนาะค่ะ กราบขอบบุญขอบคุณ บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าที่เข้ามาติดตามรับชมรับฟังเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาต่อโดยบ่าวไทบ้านค่ะ บ่าวไทบ้านของเพิ่นก็กอดคอกันมาเนาะพี่น้อง วิ่งรูด ขอโทษขออภัยแทนเพิ่นจับคู่บ่เข้ามาอยู่ค่ะ กอดคอกันมาแต่วิ่งรูดเนาะ แต่ 9 กับ 0 เพิ่นบ่จับคู่เข้า เพิ่นบ่มา เพิ่นบ่มานำกัน เพิ่นมาแต่วิ่งรูด ขอโทษขออภัยเนาะค่ะ มาเบิ่งประวัติเพิ่นอีก เจ๊ตาให้เบิ่งสองงวด ของวันที่ 24 เพิ่นก็เข้าไปค่ะ บ่าวไทบ้าน วิ่งรูดเพิ่นก็เข้า แล้วก็เข้า 72 27 เนาะค่ะ บนของวันที่ 27 เอามาตามใหม่ไปต่อ ไผบ่ทันได้บ่ทันหมานนำบ่าวไทบ้าน มาตามใหม่ค่ะ มื้อแลง ไปต่อกันกับบ่าวไทบ้านเนาะ ตามใหม่ไปต่อ ได้แก้มือเร็วค่ะพี่น้อง ไผยังบ่ทันได้ทันหมานพิจารณาเบิ่งมื้อแลงเนาะค่ะ บ่าวไทบ้านค่ะ เพิ่นให้มา วิ่งเด่น เด่น 2 กับ 8 ค่ะ สองตัวสี่หาง 25 27 85 87 กันค่ะ 64 กับ 94 เลขเด่นเพิ่นมีห้าตัวเด้อค่ะ 0 1 2 3 4 เลขเด่นเพิ่นก็ยังบ่ทันหลุดเด้อพี่น้อง บ่าวไทบ้านก็เข้ามาอยู่ค่ะ ไผชอบก็จัด ขัดก็ผ่าน พิจารณาไปนำกัน แนวทางของบ่าวไทบ้านค่ะ เอฟซีเพิ่นหลาย เอฟซีล้นหลามค่ะ ของบ่าวไทบ้าน เอฟซีใหม่ที่เข้ามา เพิ่งผ่านเข้ามาเห็นเนาะ ยังบ่ทันกดติดตามในช่องของเจ๊ตาพารวย ก็กดติดตามไว้เด้อค่ะ แล้วก็กระดิ่งแจ้งเตือน เข้าไปในกระดิ่งแจ้งเตือน กดเข้าไปจักสองเทื่อเนาะ จะได้แจ้งเตือนให้เวลาเจ๊ตาลงปุ๊บ จะได้เห็นปั๊บเนาะค่ะ เอฟซีใหม่ เอฟซีเก่าคือกัน บัดถ้าเพิ่นลืมเนาะพี่น้อง บ่าวไทบ้านค่ะ กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เพิ่นเด่นกะท่อกันเด้อค่ะ 2 กับ 8 85 87 พิ่นเน้นให้สองหางค่ะ สี่หางค่ะพี่น้อง ของบ่าวไทบ้าน สี่หาง แคปหน้าจอค่ะ ไว้พิจารณามื้อแลงแก้มือใหม่เนาะค่ะ ไปใหม่ไปต่อเป็นวันใหม่แล้วเนาะ วันพุธมื้อนี้เนาะค่ะพี่น้อง แคปหน้าจอค่ะ ไผจะไปต่อกับบ่าวไทบ้าน แคปหน้าจอไว้ลุ้นกันใหม่มื้อแลงเนาะค่ะ ลุ้นกันใหม่ วันศุกร์นี่จะบ่มีลาวเนาะพี่น้อง วันศุกร์จะบ่มีลาว มื้อนี้วันพุธออก ไปพ้อกันวันจันทร์หน้าเนาะพี่น้อง หลายมื้ออยู่ เจอกันวันจันทร์หน้าเนาะค่ะ มื้อนี้วันพุธ มื้อแลงเฮามาไปลุ้นใหม่ ภูผาพาปังค่ะ วันที่ 28 มื้อคืนที่ผ่านมา กอดคอกันมาค่ะ 4 กับ 9 สามตัวบน 947 09 ล่างค่ะ สองตัวเพิ่นกะบ่เดินบ่เข้าเนาะ ขอโทษขออภัยแทนภูผาพาปังหลายๆ เด้อค่ะ FC ผู้เพิ่นเข้ามาติดตามรับชมรับฟังเนาะค่ะ วิ่งรูดของเพิ่นบ่ทันหลุดเด้อค่ะพี่น้อง วันที่ 27 เข้าไปตัวหนึ่ง 28 กอดคอกันมาสองตัวค่ะ ภูผาพาปัง เอา FC สายวิ่งสายรูดพิจารณาภูผาพาปังเนาะค่ะ มาต่อมื้อแลง วิ่งรูดเพิ่นให้มา 8 กับ 0 ค่ะ สองตัวสี่หาง 808 880 88 40 86 ค่ะ สามตัว 808 840 ค่ะ เน้นเด่นท่อกัน 8 กับ 0 วิ่งรูดเพิ่นเนาะ สองหางสองตัวค่ะ 80 กับ 88 สามตัวเน้นหางเดียวเด้อค่ะ 808 ภูผาพาปัง แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น ภูผาพาปังแคปไว้มื้อแลงเนาะค่ะ กราบขอบบุญขอบคุณภูผาพาปังหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ รวมเซียนก็เจ็ดเซียนเนาะค่ะ คลิปในคลิปเดียวนี้เนาะ ในหนึ่งคลิปมีเจ็ดเซียนดัง ชอบของผู้ใดก็เตรียมจัดของผู้นั้นค่ะ ก็จะไปไวจักหน่อยเนาะพี่น้อง แต้วน้อยค่ะ แต้วน้อย วันที่ 28 ที่ผ่านมา 947 09 ค่ะ ของเพิ่นวิ่งรูดสามตัวเนาะ ก็เข้าไปสองตัวอยู่ค่ะ 7 กับ 0 สองตัวบ่เข้าบ่เดิน ขอโทษขออภัยแทนแต้วน้อย สาวน้อยผู้ยิ้มดีค่ะ หากบ่ได้รูปเพิ่นมาเนาะ บ่ได้ขอรูปเพิ่น เพิ่นอายพี่น้อง เพิ่นอายเจ้งแต้วน้อย สมชื่อ หลุดไป เจ๊ตาให้เบิ่งประวัติสองงวดเนาะค่ะ ของแต้วน้อย แต้วน้อย ยามเพิ่นยิ้มตาฮักตาฮักตัว เอาแต้วน้อยค่ะ วิ่งรูด เพิ่นให้มา 3 กับ 2 สองตัวสี่หางค่ะ 32 82 35 แล้วก็ 22 สามตัวค่ะ 322 382 วิ่งรูด 3 กับ 2 ค่ะ สามตัวสามหาง 32 82 35 ค่ะ 22 สี่หางเนาะ สามตัวสองหาง 322 กับ 382 ค่ะ แต้วน้อย เน้นเด่นเจาะท่อกันค่ะ 3 กับ 2 สามหางเด้อค่ะ เพิ่นเน้น 32 82 35 322 382 ค่ะ ที่วงกลมให้เพิ่นเด่นมาเนาะ เพิ่นเน้นสองหางเนาะค่ะ กราบขอบบุญขอบคุณแต้วน้อยค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ เอามาไปต่อค่ะ กับดาดาพารวยคนสวยในช่องมาแล้วค่ะ กราบขอโทษขออภัยคนสวยในช่อง สองตัวบ่เดินพี่น้อง วิ่งรูดมาอยู่ 947 09 เนาะ ล่างของดาดามา 4 ค่ะ วิ่งรูดของเพิ่นยังบ่หลุด เดินดีค่ะ ของดาดา สายวิ่งสายรูด ขอโทษขออภัยสองตัวบ่เข้าเนาะ เพิ่นก็ฝากมาบอกอยู่ค่ะ เวลาแนวทางของเพิ่นหลุดไป ฝากบอก FC ผู้เพิ่นเข้ามาติดตามรับชมรับฟังแนวทางเพิ่นเนาะค่ะ ขอโทษให้ ขออภัยในเด้อเจ๊ตาว่าซั่น เออจ้า FC มีแต่ผู้ใจดีๆหรอกค่ะ ในช่องเจ๊ตา มีแต่ผู้เป็นตาฮักตัว เรียกว่าเลขจะเข้าจะหลุดเพิ่นก็เข้ามาอยู่ค่ะ เป็นกำลังแรงใจให้ มากดหัวใจ กดไลค์ กดแชร์ให้เนาะ เพิ่นก็ว่าเป็นเพียงแนวทางเนาะเจ๊ตา ว่าซั่น เพิ่นเว้าเป็นตาฮักคือหยังตัว อะไรก็เกิดขึ้นได้เนาะ เป็นเพียงแนวทางค่ะ เป็นธรรมดา ว่าซั่นเพิ่นว่า ไผสิบ่อยากให้เข้าให้ได้เนาะพี่น้อง เอามาต่อค่ะ ดาดาพารวย 8 กับ 9 สองตัว วิ่งรูด 8 กับ 9 สองตัวค่ะ สี่หางที่กลับให้เนาะ สองหางค่ะ สองตัว 8 89 กับ 12 เอากลับมาเป็น 98 1221 สามตัวหนึ่งหาง 189 สี่ตัว 2189 ค่ะ สี่ตัวหนึ่งหางเนาะ ดาดาพารวยคนสวยในช่อง เพิ่นให้ตำมาแบบนี้แหละค่ะ สูตรของเพิ่น ของคนสวยในช่อง น้อยๆ เน้นๆ เจาะๆ เด้อพี่น้อง มีสามตัว สี่ตัว ไผชอบก็พิจารณาแคปหน้าจอไว้ค่ะ ไปต่อมื้อแลง แคปหน้าจอไว้ไปพิจารณาเด้อค่ะ FC ใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะ ถ้าอาจจะเป็นครั้งแรกที่เพิ่งเข้ามาเห็นของดาดาพารวยก็มีเนาะค่ะ แล้วก็หลายๆ เซียนในคลิปนี้ เจ็ดเซียนดังเนาะค่ะ ชอบของผู้ใดก็เอาพิจารณาเอาแคปหน้าจอเนาะค่ะ เอาไปต่อค่ะ กราบขอบบุญขอบคุณดาดาพารวยคนสวยในช่องหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ มาวางทางช่องเจ๊ตาตลอดเนาะ กราบขอบบุญขอบคุณหลายๆ ค่ะ เซียนหนุ่มค่ะ ของเซียนหนุ่มก็เข้าไปวิ่งรูด 9 เนาะค่ะ แนวทางลาวพัฒนา 28 ออก 947 09 ล่างของเพิ่นเข้าไป 9 ตัวหนึ่งค่ะ เข้าไป 9 หนึ่งตัว สองตัวมาตัวหนึ่งค่ะ ก็ถือว่าเดินอยู่ สองตัวมาตัวหนึ่งเนาะ เจ๊ตาให้เบิ่งประวัติสองงวด หลุดแล้วก็หลุดเลยค่ะ ในช่องเจ๊ตาบ่มีกัก บ่มีแม่นตอนออกเด้อพี่น้อง หลุดก็หลุดไปเลย เห็นนำกันเนาะค่ะ หลุดแล้วหลุดเลย เก่าหลุดไปใหม่มาเนาะค่ะ เอาของเซียนหนุ่มค่ะ วิ่งรูดมื้อนี้เพิ่นให้มา 4 กับ 5 สองตัวสี่หางค่ะ 45 46 56 57 เบิ้ลค่ะ 44 กับ 55 สามตัวค่ะ สามหาง 445 457 456 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 4 กับ 5 เน้น 45 กับ 57 ค่ะ สามตัวเน้นสองหาง 445 กับ 457 กับขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เอาแคปหน้าจอแล้วบ่พี่น้อง FC ของเซียนหนุ่ม แคปหน้าจอแล้วต่อมื้อแลงเนาะค่ะ แก้มือใหม่ค่ะ ไปใหม่ค่ะพี่น้อง ไปใหม่เนาะ ไปใหม่ไปต่อ เป็นของเซียนซุ่มค่ะ เอาเป็นจั่งใดเซียนซุ่ม สองตัวหลุดไป ขอโทษขออภัยแทนเพิ่นเด้อค่ะ 28 ลาวพัฒนาออกค่ะ 947 09 ล่าง ของเพิ่นเข้าไป 7 ตัวหนึ่ง สองตัวจับคู่บ่เข้าเนาะค่ะ ไม่มา ไม่มี ไม่เดินเนาะ วิ่งรูดเพิ่นก็ยังอยู่ ยืนอยู่ค่ะ ยังมา ยังวิ่ง ยังเดินอยู่ ของเซียนซุ่มค่ะพี่น้อง แก้มือใหม่มื้อแลงค่ะ FC ของเซียนซุ่ม ไผจะต่อกับเพิ่น ลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 1 กับ 2 สองตัวสี่หางค่ะ 12 24 14 25 เบิ้ล 11 กับ 22 สามตัวสองหางค่ะ 124 112 125 ค่ะ วิ่งรูดเด่นท่อกัน 2 กับ 1 สองตัวเน้นสองหางค่ะ 12 กับ 42 กับ 24 สามตัวเน้น 124 112 ค่ะ ของเซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็ทั้ง FC ค่ะ ขาดบ่ได้ กราบขอบพระคุณหลายๆ ค่ะ ที่เข้ามาติดตามรับชมรับฟัง ถ้าเห็นเบอร์โทร ไผอยากเข้ากลุ่มในเจ๊ตาพารวยก็ทักมาทางไลน์เด้อพี่น้อง ถ้าเห็นในคลิปใด อยากเข้ากลุ่ม เจ๊ตาก็จะดึงเข้ากลุ่มค่ะ เข้าฟรี เข้าไปในกลุ่ม เพราะว่าบางเทื่อบางอันนั้น อันที่บ่ได้ออกคลิปที่เจ๊ตาเฮ็ดบ่ทัน ก็จะไปเข้ากลุ่มค่ะ ถ้าบ่ได้มีคลิปเขียนไว้บ่ได้ลงก็จะไปในกลุ่มเนาะค่ะ พี่น้องเนาะ เข้าใจกันเนาะ กราบขอบบุญขอบคุณหลายๆ ค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ